ރިޔާޟުއްޞާލިޙީން. ލިޔުއްވީ އަލްއިމާމު އަބޫ ޒަކަރިއްޔާ ޔަޙްޔާ ބުން ޝަރަފު އައްނަވާވީ. ތަރުޖަމާ އަޙްމަދު ފާރޫޤް މުޙައްމަދު. بسم الله الرحمن الرحيم. ބާބު 25. އަމާނާތް އަދާކުރުމުގެ ވާހަކަ ނަންގަނެވޭ ބާބު. މާތް ﷲ ވަޙީކުރެއްވިއެވެ. إن الله يأمركم أن تؤدوا الأمانات إلى أهلها. މާނައީ، ހަމަކަށަވަރުން އަމާނާތްތައް އޭގެ އަހުލުވެރިންނަށް އަދާކުރުމަށް ﷲ ތިޔަބައިމީހުންނަށް އަމުރު ކުރައްވަތެވެ. މާތް ﷲ ވަޙީކުރެއްވިއެވެ. إنا عرضنا الأمانة على السماوات والأرض والجبال فأبين أن يحملنها وأشفقن منها وحملها الإنسان إنه كان ظلوما جهولا. މާނައީ، ހަމަކަށަވަރުން އުޑުތަކަށާއި ބިމަށާއި ފަރުބަދަތަކަށް ތިމަން ރަސްކަލާނގެ އަމާނާތް، އެބަހީ ތަކުލީފްތައް ހުށަހެޅުއްވީމެވެ. ފަހެ އެތަކެތި އެކަން އުފުލުމުން އެއްކިބާވެ މަނާވެގަތެވެ. އަދި އެކަމާމެދު އެތަކެތި ބިރުވެތިވިއެވެ. އަދި އިންސާނާ އެ އަމާނާތް އުފުލިއެވެ. ހަމަކަށަވަރުން އެ އިންސާނާ ވީ އަނިޔާވެރި ތަންދޮރު ނުދަންނަ މީހަކު ކަމުގައެވެ. عن أبي هريرة رضي الله عنه أن رسول الله صلى الله عليه وسلم قال: آية المنافق ثلاث، إذا حدث كذب، وإذا وعد أخلف، وإذا اؤتمن خان. متفق عليه. މާނައީ، މާތް ﷲ އެކަލޭގެފާނަށް ރުއްސުންލެއްވި އަބޫ ހުރައިރަތުގެފާނުގެ ކިބައިން ރިވާވެގެންވެއެވެ. އެކަލޭގެފާނު ވިދާޅުވިއެވެ. ހަމަކަށަވަރުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއެވެ. މުނާފިޤުންގެ ޢަލާމާތް ތިނެކެވެ. އެއީ ވާހަކަ ދައްކާ ހިނދު ދޮގުހެދުމާއި، ވަޢުދެއްވެއްޖެނަމަ އެއާ ޚިލާފުވުމާއި، އަމާނާތެއް ޙަވާލުކުރެވިއްޖެނަމަ އެއަށް ޚިޔާނާތްތެރިވުމެވެ. وفي رواية: وإن صام وصلى وزعم أنه مسلم. އަދި މުސްލިމުގެ އެހެން ރިވާޔަތެއްގައިވެއެވެ. އަދި އޭނާ ނަމާދުކޮށް ރޯދަ ހިފާ އޭނާ އަމިއްލައަށް ތިމަންނާއަކީ މުސްލިމަކު ކަމުގައި ހީކުރި ކަމުގައި ވިޔަސްމެއެވެ. އެބަހީ އެމީހަކު ނަމާދުކޮށް ރޯދަ ހިފާ ތިމާއަކީ މުސްލިމަކު ކަމުގައި ހީކުރި ނަމަވެސް، ބަޔާންވެދިޔަ ތިން ސިފަ އެމީހެއްގެ ކިބާގައި ހުރެއްޖެނަމަ، އެމީހަކީ މުނާފިޤު ކަމުގެ ސިފަތައް އެކުލެވިގެންވާ މީހެކެވެ. وعن حذيفة بن اليمان رضي الله عنه قال: حدثنا رسول الله صلى الله عليه وسلم حديثين قد رأيت أحدهما وأنا أنتظر الآخر. حدثنا أن الأمانة نزلت في جذر قلوب الرجال، ثم نزل القرآن، فعلموا من القرآن، وعلموا من السنة، ثم حدثنا عن رفع الأمانة فقال: ينام الرجل النومة فتقبض الأمانة من قلبه، فيظل أثرها مثل الوقت، ثم ينام النومة فتقبض الأمانة من قلبه، فيظل أثرها مثل أثر المجل، كجمر دحرجته على الرجل، فنفط فتراه منتبرا وليس فيه شيء، ثم أخذ حصاة فدحرجه على رجلي، فيصبح الناس يتبايعون، فلا يكاد أحد يؤدي الأمانة حتى يقال: إن في بني فلان رجلا أمينا، حتى يقال للرجل: ما أجلده، ما أظرفه، ما أعقله، وما في قلبه مثقال حبة من خردل من إيمان. ولقد أتى علي زمان وما أبالي أيكم بايعت، لئن كان مسلما ليردنه علي دين، ولئن كان نصرانيا أو يهوديا ليردنه علي ساعي. وأما اليوم فما كنت أبايع منكم إلا فلانا وفلانا. متفق عليه. މާނައީ، މާތް ﷲ އެކަލޭގެފާނަށް ރުއްސުން ލެއްވި ޙުޛައިފަތު ބުނުލް ޔަމާނުގެ ކިބައިން ރިވާވެގެންވެއެވެ. އެކަލޭގެފާނު ވިދާޅުވިއެވެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ތިމަންމެންނަށް ދެކަމެއްގެ ވާހަކަ ބަޔާންކޮށްދެއްވިއެވެ. ހަމަކަށަވަރުން އޭގެ ތެރެއިން އެއްކަމެއް ތިމަންނާ ދެކެފީމެވެ. އަދި ތިމަން މިވަނީ އޭގެ ތެރެއިން އަނެއް ކަންތައް ދުށުމުގެ އިންތިޒާރުގައެވެ. އެކަލޭގެފާނު ތިމަންމެންނަށް ޙަދީޘް ކުރެއްވިއެވެ. ހަމަކަށަވަރުން އަމާނާތްތެރިކަން އީމާންކަމުގެ އަހުލުވެރިންގެ ހިތްތަކުގެ އެންމެ ފުނަށް ބާވާލެއްވިއެވެ. އެބަހީ އަމާނާތްތެރިކަމަކީ މީސްތަކުންގެ ހިތްތަކުގެ އެންމެ ފުނުން ގަބޫލުކުރެވޭ، އެމައްޗަށް އެކަލާނގެ މީސްތަކުން ޚަލްޤު ކުރެއްވި ފިޠުރަތުގެ ތެރެއިން ވާ ކަމެއް ކަމުގައި ލައްވާފައިވެއެވެ. ދެން އެއަށްފަހު ޤުރުއާން ބާވާލެއްވިއެވެ. ފަހެ އެބައިމީހުން ޤުރުއާނުން އެކަން، އެބަހީ އަމާނާތުގެ ޙަޤީޤަތް ދެނެގަތެވެ. އަދި އެބައިމީހުން ސުންނަތުން ވެސް އެކަން ދެނެގަތެވެ. އެބަހީ ފިޠުރަތުގެ މި މަތިވެރި ފިލާވަޅު ކީރިތި ޤުރުއާނުންނާއި މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމުގެ ސުންނަތުން އެބައިމީހުން ލިބިގަތެވެ. ދެން އެއަށްފަހު ދުނިޔެއިން އަމާނާތް އަރުއްވައިގަތުމުގެ ވާހަކަ ބަޔާންކޮށްދެއްވިއެވެ. ފަހެ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއެވެ. މީހާ ނިދިޖެހި ކުޑަ ހިނދުކޮޅަކަށް ނިދާލާ ހުއްޓެވެ. ފަހެ އެހިނދު އޭނާގެ ހިތުން އަމާނާތް އަރުއްވައިގެންފާ ހުއްޓެވެ. ފަހެ އެހިނދު އެއްޗެއްގާ ހޭކިފާ ހުންނަ ކުލައެއް ފިލުވާލުމުން ވެސް މުޅިން ނުފިލާ ހުންނަ ލައްކޮޅެއް ފަދައިން އޭނާގެ ހިތުގާ އަމާނާތްތެރިކަމުގެ ވަރަށް ކުޑަކުޑަ މިންވަރެއް މެނުވީ ނުވާ ހުއްޓެވެ. އެއަށްފަހު އަނެއްކާވެސް އޭނާއަށް ކުޑަކޮށް ނިދި ޖެހިދެއެވެ. ފަހެ އެހިނދު އޭނާގެ ހިތުން އަމާނާތް އަރުއްވައިގެންފާ ހުއްޓެވެ. ފަހެ އެހިނދު އޭނާގެ ކިބައިން އަމާނާތްތެރިކަމުގެ ބާކީ ހުރި އެއްޗެއް އަރުއްވައިގެންފާ ހުއްޓެވެ. ފަހެ އެހިނދު އޭނާގެ ހިތުގާ އޭގެ އަސަރު ހުންނަހުށީ ފޮޅެއް ނެގުމުން އެ ހުންނަ ފަދައިންނެވެ. އެބަހީ މަސައްކަތްކޮށްގެން ނުވަތަ އަލިފާން ކަންޏެއް ޖެހިގެން ނަގާ ފެންފޮޅު ކަނޑައިގެން ނުގޮސް ހުރެ ހިނދުމުން އެއްވެސް ކަމެއް ނުވާ ފަދައިން އެތަން ސަލާމަތުން ހުރެއެވެ. އެހާ ކުޑަ ގޮތަކަށް ނޫނީ އަމާނާތްތެރިކަން އެމީހާގެ ކިބާގާ ނުވާ ހުއްޓެވެ. އެއީ ތިބާގެ ފައިގާ އަލިފާން ކަންޏެއް ޖެހުމުން އެ ހުންނަ ފަދައިންނެވެ. ފަހެ އެތަން އުފުލިފައި ވާތީ ތިބާ ދެކޭނޫއެވެ. އެކަމަކު އޭގެ ތެރޭގާ އެއްޗެއް ނުވެއެވެ. މިހެން ޙަދީޘް ކުރައްވުމަށްފަހު އެކަން ބޮޑަށް އޮޅުން ފިލުއްވާ ދެއްވުމުގެ ގޮތުން އެކަލޭގެފާނު ކުޑަ އޮށްގާކޮޅެއް ނަންގަވާ އެކަލޭގެފާނުގެ ފައިންޕުޅުގާ ހާއްކަވާލެއްވިއެވެ. ދެން ޙަދީޘް ކުރެއްވިއެވެ. ފަހެ އެއަށްފަހު މީސްތަކުންގެ ކިބައިން އެކަން އެބަހީ އަމާނާތްތެރިކަން ނެތިގެން ހިނގައިދާ ހުއްޓެވެ. ފަހެ އޭގެ ތެރެއިން މީހަކު އަމާނާތް އަދާ ކުރާ ކަމުގައެއް ނުވާ ހުއްޓެވެ. އެންމެ ފަހުން މީސްތަކުން ބުނާން ފަށާނެއެވެ. އެވެނި ބައެއްގެ ތެރޭގާ އަމާނާތްތެރިޔަކު އެބަ ހުއްޓެވެ. އެންމެ ފަހުން މީހުންނާ މެދުގާ އެއުރެން ބުނާ ހުއްޓެވެ. އެވެނި މީހަކީ މީސްތަކުން ކުރެ ހާދަހާ ހަރުދަނާކަން ހުރި، ހާދަހާ ހޭލުންތެރިކަން ބޮޑު، ހާދަހާ ރަނގަޅު މީހެކެވެ. އެހެން ބުނާއިރު އެމީހާގެ ހިތުތެރޭގާ އީމާންކަމުގެ ތެރެއިން ރެވި އޮއްޓަރެއްގެ މިންވަރު ވެސް ނުވާ ހުއްޓެވެ. ޙުޛައިފާ ވިދާޅުވިއެވެ. ހަމަކަށަވަރުން ތިމަންކަލޭގެފާނު އެފަދަ ދުވަސްވަރެއް ދެކެލެއްވީމެވެ. އެ ދުވަސްވަރު ތިމަންނާ އެއްވެސް މީހަކާއެކު ވިޔަފާރީގެ މުޢާމަލާތެއް ކުރެއްވުމުގާ އެއީ ކޮންކޮން ބަޔަކުތޯ ބައްލަވާކަށް ބޭނުމެއް ނުވެއެވެ. އެހެނީ އެއީ މުސްލިމަކު ކަމުގައި ވަނީ ނަމަ، އޭނާގެ ދީންވެރިކަން ތިމަންގެ ޙައްޤު ތިމަންނާއަށް ފުރިހަމައިން އަދާކުރުމަށް އޭނާއަށް މަޖުބޫރު ކުރާނެކަން ތިމަންނާއަށް ކަށަވަރުވެއެވެ. އަދި އެއީ ޔަހޫދީއެއް ނުވަތަ ނަޞްރާނީއެއް ނަމަވެސް، އެބައިމީހުންގެ ކިބާގާ އަމާނާތް އަދާކުރުމަށް ބާރުއަޅާ އީމާންތެރިކަން ނެތްކަމުގައި ވިޔަސް، އެބައިމީހުންގެ ކަންކަމާ ޙަވާލުވެ ހުރި މީހަކު ތިމަންގެ ޙައްޤު އަދާކުރައްވާނެ ކަމުގެ ޔަޤީންކަން އޮވެއެވެ. އެބަހީ އެދުވަސްވަރު މީސްތަކުންގެ މެދުގާ ދީންވެރިކަމާއި އަމާނާތްތެރިކަމުގެ މަތިވެރި ސިފަ އަށަގެންފައި ވާތީ، އެއްވެސް ކަމަކާމެދު ކަންބޮޑުވެ ޖެހިލުންވާކަށް ނުޖެހެއެވެ. ނަމަވެސް މިއަދު ކަންތައް މުޅިން ބަދަލުވެފައި ވާތީ، ތިޔަބައިމީހުންކުރެ އެމީހެއްގެ އީމާންތެރިކަމާއި އަމާނާތްތެރިކަން ކަށަވަރުވެ ޔަޤީންވާ އެވެނި މިވެނި މީހުންނާއެކުގައި މެނުވީ ތިމަންކަލޭގެފާނު އެއްވެސް މުޢާމަލާތެއް ނުކުރައްވާ ހުށީމެވެ. وعن حذيفة وأبي هريرة رضي الله عنهما قال: قال رسول الله صلى الله عليه وسلم: يجمع الله تبارك وتعالى الناس فيقوم المؤمنون حتى تزلف لهم الجنة فيأتون آدم صلوات الله عليه فيقولون: يا أبانا استفتح لنا الجنة، فيقول: وهل أخرجكم من الجنة إلا خطيئة أبيكم؟ لست بصاحب ذلك، اذهبوا إلى ابن إبراهيم خليل الله. قال: فيأتون إبراهيم فيقول إبراهيم: لست بصاحب ذلك، إنما كنت خليلا من وراء وراء، اعمدوا إلى موسى الذي كلمه الله تكليما. فيأتون موسى فيقول: لست بصاحب ذلك، اذهبوا إلى عيسى كلمات الله وروحي. فيقول عيسى: لست بصاحب ذلك. فيأتون محمدا صلى الله عليه وسلم فيقوم فيؤذن له وترسل الأمانة والرحم فيقومان جنبتي الصراط يمينا وشمالا فيمر أولكم كالبرق. قلت: بأبي وأمي، أي شيء كمر البرق؟ قال: ألم تروا كيف يمر ويرجع في طرفة عين، ثم كمر الريح، ثم كمر الطير، وأشد الرجال تجري بهم أعمالهم، ونبيكم قائم على الصراط يقول: رب سلم سلم، حتى تعجز أعمال العباد، حتى يجيء الرجل لا يستطيع السير إلا زحفا، وفي حافة الصراط كلاليب معلقة مأمورة بأخذ من أمرت به، فمخدوش ناج، ومكردس في النار. والذي نفس أبي هريرة بيده إن قعر جهنم ل70 خريفا. رواه مسلم. މާނައީ، މާތް ﷲ އެދެބޭކަލުންނަށް ރުއްސުންލެއްވި ޙުޛައިފާ އިބްނު ޔަމާނާއި އަބޫ ހުރައިރަތުގެފާނު އެދެބޭކަލުންގެ ކިބައިން ރިވާވެގެންވެއެވެ. އެދެބޭކަލުން ވިދާޅުވިއެވެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއެވެ. ﷲ ތަބާރަކަ ވަތަޢާލާ ޤިޔާމަތްދުވަހު މަޙްޝަރުގެ މައިދާނަށް މީސްތަކުން އެއްކުރައްވާ ހުއްޓެވެ. ފަހެ މުއުމިނުން ކާފިރުންނާ ވަކިން ތިބޭ ހުއްޓެވެ. އެބައިމީހުންނަށް ސުވަރުގެ ފެންނަ ވަރަށް ކައިރި ކުރެއްވޭ ހުއްޓެވެ. ނަމަވެސް ސުވަރުގޭގެ އެއްވެސް ދޮރުކޮޅެއް ނުހުޅުއްވޭ ހުއްޓެވެ. ފަހެ އެބައިމީހުން ޞަލަވާތާއި ސަލާމް ލެއްވި އާދަމުގެފާނުގެ އަރިހަށް އަންނަ ހުއްޓެވެ. އަދި އެބައިމީހުން ދަންނަވާނެތެވެ. އޭ އަޅުގަނޑުމެންގެ ބަފާކަލުންނޭވެ! އަޅުގަނޑުމެންނަށްޓަކާ ސުވަރުގެ ހުޅުއްވައިދެއްވާތޯ ﷲ ގެ ޙަޟްރަތުގާ ދަންނަވައިދެއްވާށެވެ. ފަހެ އެކަލޭގެފާނު ވިދާޅުވާ ހުއްޓެވެ. ތިޔަބައިމީހުން ސުވަރުގެއިން ނެރުނު ކަމުގައި ވަނީ ތިޔަބައިމީހުންގެ މި ބައްޕައަށް ކުރެވުނު ކުށުގެ ސަބަބަކުން ނޫން ހެއްޔެވެ؟ ތިމަން ކަލޭގެފާނީ ތިޔަކަމަށް އެދިވަޑައިގެން ﷲ ގެ ޙަޟްރަތުގާ ޝަފާޢަތްތެރިވެވަޑައިގަތުމަށް އެކަށީގެންވާ ބޭކަލަކީމެއް ނޫނެވެ. ތިޔަބައިމީހުން ތިމަން ކަލޭގެފާނުގެ ދަރިކަލުން ﷲ ގެ މިތުރު އިބްރާހީމުގެފާނުގެ އަރިހަށް ދާށެވެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއެވެ. ފަހެ އެބައިމީހުން އިބްރާހީމުގެފާނުގެ އަރިހަށް ހިނގައިދާ ހުއްޓެވެ. ފަހެ އިބްރާހީމުގެފާނު ވިދާޅުވާނެތެވެ. ތިމަން ކަލޭގެފާނީ ތިޔަކަމަށް އެދިވަޑައިގެން ﷲ ގެ ޙަޟްރަތުގާ ދެންނެވުމަށް އެކަށީގެންވާ ބޭކަލަކީމެއް ނޫނެވެ. ތިމަން ކަލޭގެފާނީ ﷲ ގެ ޚަލީލު ކަމުގައި ވެވަޑައިގެން ކަމަކު، އެއީ ތިޔަކަމާ ދުރުދުރުން ވެސް ކުފޫ ހަމަވާ ކަމެއް ނޫނެވެ. ތިޔަބައިމީހުން މޫސާގެފާނުގެ އަރިހަށް ދާށެވެ. އެކަލޭގެފާނަކީ، އެކަލޭގެފާނަށް އެއްވެސް ވާސިޠާއެއް މެދުވެރިއެއް ނެތި ﷲ ބަސް ވަޙީ ކުރައްވާފައިވާ ބޭކަލެކެވެ. ފަހެ އެބައިމީހުން މޫސާގެފާނުގެ އަރިހަށް ހިނގައިދާ ހުއްޓެވެ. ފަހެ އެކަލޭގެފާނު ވިދާޅުވާނެތެވެ. ތިމަން ކަލޭގެފާނީ ތިޔަކަމަށް އެދިވަޑައިގެން ﷲ ގެ ޙަޟްރަތުގާ ދެންނެވުމަށް އެކަށީގެންވާ ބޭކަލަކީމެއް ނޫނެވެ. ތިޔަބައިމީހުން ﷲ ގެ ކަލިމަފުޅު އަދި އެކަލާނގެ ރޫޙުފުޅު ކަމުގައިވާ ޢީސާގެފާނުގެ އަރިހަށް ދާށެވެ. ފަހެ ޢީސާގެފާނު ވިދާޅުވާނެތެވެ. ތިމަން ކަލޭގެފާނީ ތިޔަކަމަށް އެދިވަޑައިގެން ﷲ ގެ ޙަޟްރަތުގާ ބަސް ދެންނެވުމަށް އެކަށީގެންވާ ބޭކަލަކީމެއް ނޫނެވެ. ފަހެ އެހާރުން އެބައިމީހުން މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް އަންނަ ހުއްޓެވެ. ފަހެ އެކަލޭގެފާނު ﷲ ގެ ދަރުބާރުގާ އާދޭހާގެން ތެދުވެވަޑައިގަންނަވާނެތެވެ. ފަހެ އެންމެ ފަހުން އެކަލޭގެފާނަށް އެކަމުގެ އިޛުނަ ދެއްވައި ހުއްޓެވެ. އެހިނދު އަމާނާތްތެރިކަމާއި ރަޙިމުގެ ގުޅުން ﷲ އެދިވޮޑިގެންވާ ސިފަޔަކަށް ސިފަކުރައްވާ ފޮނުއްވޭ ހުއްޓެވެ. ފަހެ އެ ދެ ކަންތައް ޞިރާޠު މަގުގެ ދެފަރާތުގާ، އެމަގުގެ ކަނާތްފަރާތުގައްޔާ ވާތްފަރާތުގާ ހުއްޓިގެން ތިބޭނެތެވެ. އެއަށްފަހު މީސްތަކުން ޞިރާޠު މަގުން ކުރިޔަށްދާން ފަށާނެއެވެ. ފަހެ ތިޔަބައިމީހުންކުރެ އެންމެ ފުރަތަމަ އެ މަގުން ދާ މީސްތަކުން ވިދާލާ ވިދުވަރެއްފަދައިން ކުރިޔަށް ހިނގައިދާނެއެވެ. ޙަދީޘުގެ ދެ ރާވީންކުރެ އެއްބޭކަލަކު ވިދާޅުވިއެވެ. ތިމަންނާ ދެންނެވީމެވެ. ތިމަންގެ މަންމަޔާއި ބައްޕަ ކަލޭގެފާނުގެ މައްޗަށް ފިދާކުރަމެވެ. ވިދުވަރެއްގެ ހަލިވުކަމަކީ ކޮބައިތޯއެވެ؟ ޙަދީޘް ކުރެއްވިއެވެ. އެސްފިޔަ ޖަހައިލާ ވަގުތު ވިދުވަރުގެ އަލިކަން އައިސް ގޮސްވާ ހަލުވިކަން ތިޔަބައިމީހުން ނުދެކެނީ ހެއްޔެވެ؟ ދެން އެއާ ޖެހުނު މީހުން ވައިރޯޅިއެއްފަދައިން އެހާވެސް ހަލުވިކޮށް އެމަގު ހުރަސްކޮށްދާނެއެވެ. ދެން އެއާ ޖެހުނު މީހުން ދޫންޏެއް އުދުހިފައިދާހެން އެހާވެސް ހަލުވިކަމާއެކު ދާނެއެވެ. ތިޔަބައިމީހުންކުރެ އެބައެއްގެ ޢަމަލުތައް އެންމެ ހެޔޮ މީހުން އެންމެ އަވަހަށް އެމަގުން ކުރިޔަށްދާނެތެވެ. އަދި ތިޔަބައިމީހުންގެ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޞިރާޠު މަގުގާ އެބަހީ މީސްތަކުން އެމަގުން ކުރިޔަށްދާއިރު ދިމާވަމުންދާނެ ބިރުވެރި ކަންތައްތަކުން އުއްމަތުގެ މީހުން ސަލާމަތްކުރެއްވުމުގާ ހުންނަވާނެތެވެ. އެކަލޭގެފާނު ވިދާޅުވަމުން ގެންދަވާނެތެވެ. އަޅުގެ ވެރި ރަސްކަލާކޮ، ސަލާމަތް ކުރައްވާނދޭވެ، ސަލާމަތް ކުރައްވާނދޭވެ. އެއީ އެމީސްތަކުންގެ ހެޔޮ ޢަމަލުތައް މަދުވެ، އެމަގު ހުރަސްކޮށްދިއުމަށް އެއުރެން ނުކުޅަދާނަވެފައިވާ ހިނދުގައެވެ. އެހިނދު މީހަކު ގެނެވޭ ހުއްޓެވެ. އޭނާ އެއް ފިރުކިފައި ނޫނީ ކުރިޔަކަށް ނުދެވޭ ހުއްޓެވެ. ޞިރާޠު މަގުގެ ދެފަރާތުގާ ނަރަކައިގާ ދަގަނޑު ބުޅިގަނޑުތަކެއް ފަދަ ބުޅިގަނޑުތަކެއް ވެއެވެ. އެމީހަކު ހިފައިގަތުމަށް އެ ބުޅިގަނޑުތައް އަމުރުވެވިފައިވާ މީހެއްގެ ގައިގާ އެ ބުޅިތައް އެޅުވޭ ހުއްޓެވެ. ފަހެ ބައެއް މީހުން އޭގާ އަޅައިގަތުމަށްފަހު ވެސް ﷲ ގެ ރަޙްމަތްފުޅާއެކު ސަލާމަތްވާ ހުއްޓެވެ. އަދި އަނެއްބައި މީހުން އޭގާ އަޅައިގަނެ، އެކޮޅުކޮޅުން އެއްބައެއްގެ މައްޗަށް އަނެއްބަޔަކު ނަރަކައިގެ ތެރެއަށް ވެއްޓިދާ ހުއްޓެވެ. ޙަދީޘުގެ އެއް ރިވާ ކަމުގައިވާ އަބޫ ހުރައިރަތުގެފާނު ވިދާޅުވިއެވެ. އަބޫ ހުރައިރަތުގެފާނު ފުރާނަ އެކަލާނގެ ޔަދު ޤުދުރަތްފުޅުގައިވާ ކަލާނގެ ގަންދެއްވާ ވިދާޅުވަމެވެ. ހަމަކަށަވަރުން ޖަހަންނަމައިގެ ފުންކަން 70 އަހަރުހާވެއެވެ. އެބަހީ މަތިން ވެއްޓިގެން މެދު ނުކެނޑި 70 އަހަރު މީހަކު ތިރިއަށްދާހާ ފުނެވެ. ނޯޓް، ޙަދީޘްތަކުން ސާބިތުވާ ގޮތުގާ ޞިރާޠު މަގަކީ ނަރަކައިގެ މަތީގާ ޤާއިމްކުރެވޭ ފާލަމެކެވެ. ނަމަވެސް އެއީ އިސްތަށްޓަކަށްވުރެ ހިމަ ކަނޑީގެ މިޔައެއްހާ ތޫނު މަގެކެވެ. މިމަގު ހުރަސްކޮށްފާ ނޫން ގޮތަކަށް އެކަކަށްވެސް ސުވަރުގެއަކަށް ނުވަދެވޭ ހުއްޓެވެ. ކޮންމެ އިންސާނަކުވެސް އެމަގު ހުރަސްކޮށްދާން ޖެހޭނެ ކަމާއި، އެއީ ﷲ ތަޢާލާ އެކަލާނގެ ޛާތުފުޅަށް ލާޒިމް ކުރައްވާ ކަނޑައަޅުއްވާފައިވާ ކަމެކެވެ. މަރްޔަމް ސޫރަތުގެ 71 ވަނަ އާޔަތުގާ މިކަން އަންގަވާ ވަޙީ ކުރައްވާފައިވެއެވެ. وَإِن مِّنكُمْ إِلَّا وَارِدُهَا كَانَ عَلَىٰ رَبِّكَ حَتْمًا مَّقْضِيًّا. މާނައީ، އަދި ތިޔަބައިމީހުންކުރެ ނަރަކަމަތިން ލާފާ ނުދާނޭ ހަމަ އެކަކުވެސް ނުވެއެވެ. އެއީ ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ކަނޑައެޅި ލާޒިމް ކުރައްވާފައިވާ ކަމެއްކަމުގައިވެއެވެ. ޞައްޙަ ޙަދީޘްތަކުން އެނގި ބަޔާންވެފައިވާ ފަދައިން، އެމީހެއްގެ ޢަމަލުތައް ﷲ އާއި އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެންގެވުމާ އެއްގޮތަށް އިޞްލާޙުވެ ރަނގަޅުވެގެން މެނުވީ، ސަލާމަތުން އެމަގު ހުރަސްކޮށްދެވޭނެ ގޮތެއް ނޯންނާނެއެވެ. ޞިރާޠުމަގުގެ ތިރީގައި އޮންނާނީ ބިރުވެރިކަމާއި ނާމާންކަމުން ފުރިގެންވާ ނަރަކައެވެ. އެމަގުގެ ކުރިއަށް ދަމުން ކިރިޔާވެސް އަރިއަޅާލައިފިނަމަ، އެމީހަކު ނަރަކައަށް ވެއްޓިދާ ހުއްޓެވެ. އަދި އެމަގުގެ ދެފަރާތުގައި ޖަހަންނަމާގައިވާ ބުޅިގަނޑުތަކަށް އެމީހަކު ހިފައިގަތުމަށް އަމުރުކުރެވިފައިވާ މީހެއްގެ ގައިގައި އެ ބުޅިތައް އެޅުވިގެން އެމީހަކު ނަރަކައަށް ވައްޓާލާ ހުއްޓެވެ. ޙަދީޘްގައި އައިސްފައިވާ ފަދައިން އަމާނާތްތެރިކަމާއި ގާތްތިމާގެކަމުގެ ގުޅުން ބަދަހިކުރުމުގެ ޢަމަލު ﷲ ތަޢާލާ އެދިވޮޑިގެންވާ ފަދައަކުން އިންސާނުންގެ ސިފައިގައި ސިފަކުރައްވާ ފޮނުއްވުމުން، ޞިރާޠުމަގުގައި ކުރިއަށްދާ ހެޔޮލަފާ މީހުންނަށް ދިމާވާ ނުރައްކާތަކުން އެބައިމީހުން ސަލާމަތްކުރުމަށްޓަކައި އެމަގުގެ ދެފަރާތުގައި އެތުރިގެން ތިބޭ ހުއްޓެވެ. މިކަމުން ދޭހަވަނީ އެދެކަންތަކުގެ އަހައްމިއްޔަތުކަމުގެ ބޮޑުކަމާއި، ދުނިޔޭގައި އަމާނާތް އަދާކުރުމާއި، ފަރުވާކުޑަކުރާ މީހުންނާއި، ގާތްތިމާގެކަމުގެ ގުޅުން ކަނޑައިލާ މީހުން ޞިރާޠުމަގު ހުރަސްކޮށްދިޔުމުގައި ސަލާމަތްވުމުގެ އުއްމީދު ކުޑަކަމެވެ. ދަލީލުލް ޞާލިޙީން 500/1 އަދި ފަތުޙުލް ބާރީ 515/11 އިން ނަގާފަ. މުތަރްޖިމް. وعن أبي خبيب عبد الله بن الزبير رضي الله عنهما قال: لما وقف الزبير يوم الجمل دعاني فقمت إلى جنبه فقال: يا بني إنه لا يقتل اليوم إلا ظالم أو مظلوم، وإني لا أراني إلا سأقتل اليوم مظلوما، وإن من أكبر همي لديني، أفترى ديننا يبقي من مالنا شيئا؟ ثم قال: يا بني بع مالنا واقض ديني، وأوصى بالثلث وثلثه لبنيه، يعني لبني عبد الله بن الزبير ثلث الثلث. قال: فإن فضل من مالنا بعد قضاء الدين شيء فثلثه لبنيك. قال هشام: وكان بعض ولد عبد الله قد غزا بعض بني زبير، خبيب وعباد، وله يومئذ تسعة بنين وتسع بنات. قال عبد الله: فجعل يوصيني بديني ويقول: يا بني إن عجزت عن شيء منه فاستعن عليه بمولاي. قال: فوالله ما دريت ما أراد حتى قلت: يا أبت من مولاك؟ قال: الله. قال: فوالله ما وقعت في كربة من دينه إلا قلت: يا مولى الزبير اقض عنه دينه، فيقضيه. قال: فقتل الزبير ولم يدع دينارا ولا درهما إلا أراضين، منها العابة و11 دارا بالمدينة، ودارين بالبصرة، ودارا بالكوفة، ودارا بمصر. قال: وإنما كان دينه الذي كان عليه أن الرجل كان يأتيه بالمال فيستودعه إياه، فيقول الزبير: لا، ولكن هو سلف، إني أخشى عليه الضيعة، وما لي إمارة قط، ولا جباية ولا خراجا ولا شيئا إلا أن يكون في عزو مع رسول الله صلى الله عليه وسلم أو مع أبي بكر وعمر وعثمان رضي الله عنهم. قال عبد الله: فحسبت ما كان عليه من الدين فوجدته 1200,000، فلقي حكيم بن حزام عبد الله بن الزبير فقال: يا ابن أخي، كم على أخي من الدين؟ فكتمته وقلت: 100,000. فقال حكيم: والله ما أرى أموالكم تسع هذه. فقال عبد الله: أرأيتك إن كانت 1200,000؟ قال: ما أراكم تطيقون هذا، فإن عجزتم عن شيء منه فاستعينوا بي. قال: وكان الزبير قد اشترى العابة ب270,000، فباعها عبد الله ب1600,000، ثم قام فقال: من كان له على الزبير شيء فليوافنا بالعابة. فأتاه عبد الله بن جعفر وكان له على الزبير 400,000، فقال لعبد الله: إن شئتم تركتها لكم. قال عبد الله: لا. قال: فإن شئتم جعلتموها فيما توخرون إن أخرتم. فقال عبد الله: لا. قال: فاقطعوا لي قطعة. قال عبد الله: لك من هاهنا إلى هاهنا. فباع عبد الله منها فقضى عنه دينه ووفاه، وبقي منها أربعة أسهم ونصف. فقدم على معاوية وعنده عمرو بن عثمان والمنذر بن الزبير وابن زمعة، فقال له معاوية: كم قومت الغابة؟ قال: كل سهم ب100,000. قال: كم بقي منها؟ قال: أربعة أسهم ونصف. فقال المنذر بن الزبير: قد أخذت منها سهما ب100,000. وقال عمرو بن عثمان: قد أخذت منها سهما ب100,000. وقال ابن زمعة: قد أخذت منها سهما ب100,000. فقال معاوية: كم بقي منها؟ قال: سهم ونصف سهم. قال: قد أخذته ب250,000. قال: وباع عبد الله بن جعفر نصيبه من معاوية ب600,000. فلما فرغ ابن الزبير من قضاء دينه قال ابن الزبير: اقسم بيننا ميراثنا. قال: والله لا أقسم بينكم حتى أنادي بالموسم 4 سنين، ألا من كان له على الزبير دين فليأتنا فنقضه. فجعل كل سنة ينادي في الموسم، فلما مضى 4 سنين قسم بينهم ودفع الثلث، وكان للزبير أربع نسوة، فأصاب كل امرأة 1000,000 و100,000، فجميع ماله 50,200,000. رواه البخاري. މާނައީ، މާތް ﷲ ދެބަފާކަލުންނަށް ރުއްސުންލެއްވި އައްޒުބައިރު އިބްނުލް ޢައްވާމުގެ ދަރިކަލުން އަބޫ ޚުބައިބު ޢަބްދުﷲގެ ކިބައިން ރިވާވެގެންވެއެވެ. އެކަލޭގެފާނު ވިދާޅުވިއެވެ. ތިމަންގެ ބައްޕާ ޒުބައިރުގެފާނު ޖަމަލު ހަނގުރާމާގެ ދުވަހު ހަނގުރާމައަށް ނުކުންނެވި ހިނދު ތިމަންނާއަށް ވިދާޅުވެ އަރިހަށް ގެންދެވިއެވެ. ފަހެ ތިމަންނާ އެކަލޭގެފާނުގެ އަރިހުގާ ހުރެއްޖައީމެވެ. ފަހެ އެކަލޭގެފާނު ވިދާޅުވިއެވެ. އޭ ދަރިފުޅާއެވެ! ހަމަކަށަވަރުން މިއަދު އަނިޔާވެރިޔަކު ނުވަތަ އަނިޔާ ލިބިގެންވާ މީހަކު މެނުވީ ޤަތުލެއްނުވާ ހުއްޓެވެ. ތިމަންނާއަށް ފެންނަ ގޮތުގާ މިއަދު އަނިޔާ ލިބިގެންވާ ގޮތުގާ ތިމަންނާ ޤަތުލު ނުވެއެއްނުދާ ހުއްޓެވެ. އަދި ތިމަން އެންމެ ކަންބޮޑުވާ ކަމަކީ ތިމަންގެ ޒިންމާގާވާ ދަރަނީގެ މައްސަލައެވެ. ތިމަންމެންގެ ދަރަނީގެ ސަބަބުން އެބަހީ ދަރަނި އަދާކުރުމަށްފަހު، ތިމަންމެންގެ މުދަލުން އެއްވެސް އެއްޗެއް ބާކީ ހުރެދާނެ ކަމަށް ދަރިފުޅަށް ހީވޭ ހެއްޔެވެ؟ އެއަށްފަހު ވިދާޅުވިއެވެ. އޭ ދަރިފުޅާއެވެ! އަހަރުމެންގެ މުދައުތައް ވިއްކާލާށެވެ. އަދި ތިމަންގެ ދަރަނި އަދާކޮށްދޭށެވެ. އަދި މުދަލުގެ ތިންބައިކުޅަ އެއްބައި އެކަލޭގެފާނުގެ ބޭފުޅުންނަށް އެރުވުމަށް ވަޞިއްޔަތްކުރެއްވިއެވެ. އަދި އޭގެ ތިންބައިކުޅަ އެއްބައި އެބަހީ ތިންބައިކުޅަ އެއްބައިގެ ތިންބައިކުޅަ އެއްބައި އޭނާގެ ކުދިންނަށް އެބަހީ ޙަދީޘްގެ ރާވީ ޢަބްދުﷲ ބުނު ޒުބައިރުގެ ބޭފުޅުންނަށް އެރުވުމަށް ވަޞިއްޔަތްކުރެއްވިއެވެ. ވިދާޅުވިއެވެ. ތިމަންގެ މުދަލުން ތިމަންގެ ދަރަނި އަދާކުރުމަށްފަހު އެއްޗެއް ބާކީ ވެއްޖެނަމަ، އެ އެއްޗެއްގެ ތިންބައިކުޅަ އެއްބައި އެއީ ދަރިފުޅުގެ ކުދިންނަށެވެ. ޒުބައިރުގެފާނުގެ ކާފަ ދަރިކަލެއް ކަމުގައިވާ މި ޙަދީޘްގެ އެއްރާވީ ހިޝާމް ވިދާޅުވިއެވެ. ހިޝާމަކީ ޒުބައިރުގެފާނުގެ ދަރިކަލުން ޢުރުވަތުގެ ދަރިކަލެކެވެ. ޢަބްދުﷲގެ ބައެއް ބޭފުޅުން ކަމުގައިވާ ޚުބައިބާއި ޢައްބާދާ ތަރިކަ މުދަލުން ދެއްވުމުގަ ޒުބައިރުގެފާނުގެ ބައެއް ބޭފުޅުންނާ ހަމަހަމަ ކުރެއްވިއެވެ. އޭރު އެކަލޭގެފާނުގެ އެބަހީ ޒުބައިރުގެފާނުގެ ނުވަ ފިރިހެން ބޭފުޅުންނާއި ނުވަ އަންހެން ބޭފުޅުން ތިއްބެވިއެވެ. ޢަބްދުﷲ ވިދާޅުވިއެވެ. ތިމަންނާޔަށް އެކަލޭގެފާނުގެ އެބަހީ ބައްޕާގެ ދަރަންޏާ މެދުގާ ވަޞިއްޔަތްކުރެއްވިއެވެ. އަދި އެކަލޭގެފާނު ވިދާޅުވިއެވެ. އޭ ދަރިފުޅާއެވެ! ތިމަންގެ މުދަލުން އެ ދަރަނިތައް އަދާނުވިނަމަ، އެކަމުގާ ތިމަންގެ މަދަދުގާރުގެ އެހީ ހޯދާށެވެ. ޢަބްދުﷲ ވިދާޅުވިއެވެ. ﷲ ގަންދީ ބުނަމެވެ. ބައްޕާގެ ވިދާޅުވަނީ ކީކޭކަން އެކަލޭގެފާނު އަރިހުން ތިމަންނާ އަހާ އޮޅުން ފިލުވުމުން ނޫނީ ތިމަންނާ އެކަން ނޭނގުނެވެ. ތިމަންނާ ދެންނެވީމެވެ. އޭ ބައްޕާއެވެ! ކަލޭގެފާނުގެ މަދަދުގާރަކީ ކޮބާތޯއެވެ؟ ބައްޕާ ވިދާޅުވިއެވެ. އެއީ ﷲއެވެ. ޢަބްދުﷲ ވިދާޅުވިއެވެ. ﷲ ގަންދީ ބުނަމެވެ. އެކަލޭގެފާނުގެ ދަރަނި އަދާކުރުމުގާ ތިމަންނާއަށް ދަތިކަމެއް ދިމާވި ކޮންމެ ފަހަރަކު ތިމަންނާ ދުޢާ ކުރައްވަމެވެ. އޭ ޒުބައިރުގެފާނުގެ މަދަދުގާރެވެ! އެކަލޭގެފާނުގެ ދަރަނި އަދާކޮށްދެއްވާނދޭވެ! ފަހެ އެކަލާނގެ އެކަމަށް މަގު ދައްކަވައެވެ. އެކަލޭގެފާނު އެބަހީ ޢަބްދުﷲ ވިދާޅުވިއެވެ. އެ ހަނގުރާމައިގާ ޒުބައިރުގެފާނު ޝަހީދުވިއެވެ. އެކަލޭގެފާނު ނަގުދު ފައިސާ ގޮތުގާ ދީނާރެއް ދިރުހަމެއް ވާރުތައެއް ނުކުރައްވައެވެ. އެކަމަކު އެކަލޭގެފާނުގެ މިލްކުގާވާ ދެ ބިމެއް އޮތެވެ. އޭގެ ތެރޭގާ މަދީނާގެ އަލްޢަވާލީގާ އޮތް ވަރަށް މަޝްހޫރު ބޮޑު ބިމެއްކަމުގާވާ އަލްޢާބެވެ ކިޔުނު ބިމާއި، އަދި މަދީނާގާ ހުރި އެކަލޭގެފާނުގެ 11 ގެކޮޅާއި، އިރާޤުގެ ބަޞަރާގާ ހުރި ދެ ގެކޮޅާއި، އިރާޤުގެ ކޫފާގާ ހުރި ގެކޮޅަކާއި، މިޞްރުގާ ހުރި ގެކޮޅެއްވެއެވެ. ޢަބްދުﷲ ވިދާޅުވިއެވެ. އެކަލޭގެފާނުގެ ދަރަންޏާމެދު އެބަހީ ދަރަނިވެރިވެ ވަޑާގެން ގޮތާމެދު ދަންނަވަމެވެ. އެކަލޭގެފާނުގެ އަރިހަށް މީސްތަކުން އެބައިމީހުންގެ މުދައުތަކާގެން އާދެއެވެ. އެބައިމީހުން އެދެނީ އެތަކެތި އެކަލޭގެފާނުގެ ބެއްލެވުމުގެ ދަށުގާ އެބައިމީހުން ބޭނުންވެގެން އަންނަންދެން އަމާނާތުގެ ގޮތުގާ ރައްކާތެރިކޮށްދެއްވުމަށެވެ. އެބައިމީހުންނަށް ޒުބައިރުގެފާނުގެ ވިދާޅުވެއެވެ. އެހެން ނަހަދާށެވެ. ތިޔަތަކެތި ތިމަންނާއަށް ދަރަނީގެ ގޮތުގައި ދޭށެވެ. ތިޔަބައިމީހުންނަށް ބޭނުންވުމުން ތިމަންނާ އެތަކެތި ދެއްވާނަމެވެ. ތިމަންނާ އެތަކެތި ބަހައްޓަވައިގެން އުޅުއްވަނިކޮށް އެއިން އެއްޗެއް ގެއްލިދާނެ ކަމަށް ތިމަންނާ ބިރުވެތިވަމެވެ. އެކަލޭގެފާނަކީ އެއްވެސް ވެރިކަމެއް ކުރެއްވި ބޭކަލެއް ނޫނެވެ. އަދި މީސްތަކުންގެ އަތުން ނަގަން ޖެހޭ އެއްވެސް މުދަލެއް ނެންގެވުމަށާއި، ވާރު ނެންގެވުން ފަދަ ކަމެއްވެސް އެކަލޭގެފާނު ކުރައްވާފައެއް ނުވެއެވެ. ނަމަވެސް، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގައްޔާއި، މާތް ﷲ އެބޭކަލުންނަށް ރުއްސުންލެއްވި އަބޫބަކުރުގެފާނާއި، ޢުމަރުގެފާނާއި، ޢުސްމާނުގެފާނުގެ ޚަލީފާކަމުގެ ދުވަސްވަރު އެބޭކަލުންގެ އަރިހުގައި އެކި އެކި ހަނގުރާމަތަކުގައި ބައިވެރިވެލެއްވުމުން ނޫން ކަމެއް އެކަލޭގެފާނު ކުރައްވާފައެއް ނުވެއެވެ. އެކަލޭގެފާނު އެބަހީ ޢަބްދުﷲ ވިދާޅުވިއެވެ. އެކަލޭގެފާނުގެ ދަރަނީގެ މިންވަރު ތިމަންނާ އަންދާޒާ ކުރެއްވީމެވެ. އެއީ 22 ލައްކައެވެ. އެއަށްފަހު މާތް ﷲ އެކަލޭގެފާނަށް ރުއްސުންލެއްވި ޙަކީމް ބުނު ޙިޒާމްގެފާނު ޢަބްދުﷲ ބުނު ޒުބައިރާ ބައްދަލުކުރެއްވިއެވެ. އެކަލޭގެފާނަކީ ޢަބްދުﷲގެ ބައްޕާ ޒުބައިރުގެފާނާ ދެބެން ދެދަރި ބޭކަލެކެވެ. ފަހެ އެކަލޭގެފާނު ވިދާޅުވިއެވެ. އޭ އަޚާގެ ދަރިކަލުންނޭވެ! ތިމަންގެ އަޚު ކަލޭގެފާނުގެ ދަރަނީގެ މިންވަރަކީ ކޮބައިތޯއެވެ؟ ޢަބްދުﷲ ވިދާޅުވިއެވެ. ތިމަންނާ އެކަލޭގެފާނަށް އެކަން ސިއްރު ކުރެއްވީމެވެ. އަދި ތިމަންނާ ދެންނެވީމެވެ. އެއީ 1 ލައްކައެވެ. ފަހެ ޙަކީމް ވިދާޅުވިއެވެ. ﷲ ގަންދީ ބުނަމެވެ. ތިޔަ ކުދީންގެ މުދަލުން އެ ދަރަނި އަދާކޮށްދެވޭ ވަރު ވާނެ ކަމަށް ބޭބެއަކަށް ނުފެނެއެވެ. ފަހެ ޢަބްދުﷲ ވިދާޅުވިއެވެ. ބޭބެ ދެކިލެއްވާ ގޮތުގައި ދަރަނީގެ މިންވަރަކީ 22 ލައްކަ ކަމުގައި ވާނަމަ ހަދާނީ ކިހިނެއްތޯއެވެ؟ އެކަލޭގެފާނު ވިދާޅުވިއެވެ. ތިޔަ ކުދިންނަށް އެކަން ވެވޭނެ ކަމަކަށް ނުފެނެއެވެ. ފަހެ ތިޔަ ކުދީން އެއިން ކަމެއް ދަތިވެއްޖެނަމަ ބޭބެގެ ކިބައިން އެހީއެއް އެދޭށެވެ. ޢަބްދުﷲ ވިދާޅުވިއެވެ. އަލްޢާބާއެވެ ކިޔުނު ބިން ޒުބައިރުގެފާނު ބައްލަވައިގަތީ 1,70,000ށެވެ. ފަހެ ޢަބްދުﷲ އެ ބިން 16 ލައްކައަށް ވިއްކައިލެއްވިއެވެ. އެއަށްފަހު އެކަލޭގެފާނު މީސްތަކުންގެ މެދުގައި އިޢުލާން ކުރެއްވިއެވެ. ޒުބައިރުގެފާނު އެއްވެސް މީހަކަށް ދަރާވަޑައިގެންފައިވާނަމަ އަލްޢާބާ އިން ތިމަންނާއާ އެމީހަކު ބައްދަލު ކުރާށެވެ. ފަހެ އެކަލޭގެފާނުގެ އަރިހަށް ޖައުފަރުގެފާނުގެ ދަރިކަލުން ޢަބްދުﷲ ވަޑައިގަތެވެ. ޒުބައިރުގެފާނު ވަނީ އެކަލޭގެފާނަށް 4 ލައްކަ ދިރުހަމް ދަރާވަޑައިގެންފައެވެ. ފަހެ އެކަލޭގެފާނު އެބަހީ ޖައުފަރުގެފާނުގެ ދަރިކަލުން ޢަބްދުﷲ، ޒުބައިރުގެފާނުގެ ދަރިކަލުން ޢަބްދުﷲއަށް ވިދާޅުވިއެވެ. ތިޔަ ބޭކަލުން ބޭނުންފުޅުނަމަ ތިމަންނާ އެ ދަރަނި މާފުކޮށްދެއްވާފާނަމެވެ. ޢަބްދުﷲ ވިދާޅުވިއެވެ. ނޫނެކޭވެ. އެބަހީ އެގޮތް ބޭނުމެއް ނޫނެވެ. އެކަލޭގެފާނު ވިދާޅުވިއެވެ. އެހެންކަމަށްވާނަމަ ތިޔަބޭފުޅުން ތަންކޮޅެއް ފަހުން އަދާކުރެއްވުމަށް އެ ދަރަނި އަދާކުރެއްވުން ފަސްކޮށްދެއްވާފާނަމެވެ. ފަހެ ޢަބްދުﷲ ވިދާޅުވިއެވެ. ނޫނެކޭވެ. އެބަހީ އެގޮތެއްވެސް ބޭނުމެއް ނޫނެވެ. އެކަލޭގެފާނު ވިދާޅުވިއެވެ. އެހެންކަމަށްވާނަމަ ތިމަންނާ އަލްޢާބާއިން ބިންކޮޅެއް ވަކިކޮށްދެއްވާށެވެ. ޢަބްދުﷲ ވިދާޅުވިއެވެ. އެ ބިމުގެ އެވެނި ހިސާބަކުން ފެށިގެން މިވެނި ހިސާބަކަށް އެއީ ކަލޭގެފާނަށެވެ. ފަހެ ޢަބްދުﷲ އެ ބިމުގައި ބައެއް ވިއްކައިލެއްވިއެވެ. ފަހެ އެކަލޭގެފާނުގެ އެބަހީ ޢަބްދުﷲގެ ބައްޕާ ޒުބައިރުގެފާނުގެ ދަރަނިތައް ޚަލާޞް ކުރެއްވިއެވެ. އެއަށްފަހު އެކަލޭގެފާނުގެ އަތްޕުޅުގައި ބާކީ އޮތީ އަލްޢާބާގެ ބިމުގެ ހަތަރެއްބައި ޙިއްޞާއެވެ. އެއަށްފަހު އެކަލޭގެފާނު އެބަހީ ޢަބްދުﷲ މުޢާވިޔަތުގެފާނުގެ އަރިހަށް ވަޑައިގަތެވެ. އޭރު އެކަލޭގެފާނުގެ އަރިހުގައި ޢުސްމާނުގެފާނުގެ ދަރިކަލެއްކަމުގައިވާ ޢަމްރާއި، ޒުބައިރުގެފާނުގެ ދަރިކަލެއްކަމުގައިވާ އަލްމުންޛިރުއާއި އިބްނު ޒަމްޢާ ތިއްބެވިއެވެ. ފަހެ މުޢާވިޔަތުގެފާނު އެކަލޭގެފާނާ އެބަހީ ޢަބްދުﷲއާ ސުވާލު ކުރެއްވިއެވެ. އަލްޢާބާ އަގުކުރެވުނީ ކިހާވަރަކަށްތޯއެވެ؟ އެކަލޭގެފާނު ދެންނެވިއެވެ. ކޮންމެ ބަޔަށް 1 ލައްކައަށެވެ. އަނެއްކާ އެކަލޭގެފާނު އެބަހީ މުޢާވިޔަތުގެފާނު އެއްސެވިއެވެ. މިހާރު ބާކީ އޮތީ ކިތައް ބައިތޯއެވެ؟ އެކަލޭގެފާނު ދެންނެވިއެވެ. މިހާރު އޮތީ ހަތަރު ބަޔާ ބައެއްގެ ދެބައިކުޅަ އެއްބައެވެ. އެވަގުތު ޒުބައިރުގެފާނުގެ ދަރިކަލުން އަލްމުންޛިރު ވިދާޅުވިއެވެ. ހަމަކަށަވަރުން އެ ބިމުގެ ޙިއްޞާ 1 ލައްކައިން އަޅުގަނޑު ގަންނާނަމެވެ. އަދި ޢުސްމާނުގެފާނުގެ ދަރިކަލުން ޢަމްރު ވިދާޅުވިއެވެ. ހަމަކަށަވަރުން އެ ބިމުގެ އެއް ޙިއްޞާ 1 ލައްކައިން އަޅުގަނޑު ވެސް ގަންނާނަމެވެ. އަދި އިބްނު ޒަމްޢާ ވެސް ވިދާޅުވިއެވެ. ހަމަކަށަވަރުން އެ ބިމުގެ އެއް ޙިއްޞާ 1 ލައްކައިން އަޅުގަނޑު ވެސް ގަންނާނަމެވެ. ފަހެ މުޢާވިޔަތުގެފާނު ވިދާޅުވިއެވެ. މިހާރު ދެން ބާކީ އޮތީ ކިހާވަރެއްތޯއެވެ؟ އެކަލޭގެފާނު ދެންނެވިއެވެ. މިހާރު އޮތީ އެއްބަޔާ ބައެއްގެ ދެބައިކުޅަ އެއްބައެވެ. އެކަލޭގެފާނު އެބަހީ މުޢާވިޔަތުގެފާނު ވިދާޅުވިއެވެ. އެބައި 1,50,000ށް އަޅުގަނޑު ގަންނާނަމެވެ. އެކަލޭގެފާނު އެބަހީ ޢަބްދުﷲ ވިދާޅުވިއެވެ. ޖަޢުފަރުގެފާނުގެ ދަރިކަލުން ޢަބްދުﷲ އަލްޣާބާއިން އެކަލޭގެފާނަށް ލިބިވަޑައިގެން ޙިއްޞާ 6 ލައްކައަށް މުޢާވިޔަތުގެފާނަށް ވިއްކައިލެއްވިއެވެ. ފަހެ ޒުބައިރުގެފާނުގެ ދަރިކަލުން ޢަބްދުﷲ އެކަލޭގެފާނު އެބަހީ ޒުބައިރުގެފާނުގެ ދަރަނި އަދާކުރައްވާ ނިމުމުން ޒުބައިރުގެފާނުގެ ބޭފުޅުން ވިދާޅުވިއެވެ. އަޅުގަނޑުމެންގެ މެދުގައި އަޅުގަނޑުމެންގެ ބައްޕަގެ ތަރިކައިން ބައްސަވައިދެއްވާށެވެ. އެކަލޭގެފާނު އެބަހީ ޢަބްދުﷲ ވިދާޅުވިއެވެ. ﷲ ގަންދެއްވާ ވިދާޅުވަމެވެ. އެއްވެސް މީހަކަށް ޒުބައިރުގެފާނުގެ ދަރަންޏެއް އޮންނަމަ، އެމީހަކު ތިމަންނާއާ ބައްދަލުކޮށް، އެ ދަރަނީގެ ކަންތައް ޚަލާޞް ކުރުމަށް 4 އަހަރު ވަންދެން ޙައްޖު މޫސުމުގައި ތިމަންނާ އިޢުލާން ކުރުމުގެ ކުރީގައި ތިޔަ ބޭކަލުންގެ މެދުގައި އެ މުދާ ބަހައެއް ނުދެއްވާ ހުށީމެވެ. ފަހެ 4 އަހަރު ވަންދެން އެކަލޭގެފާނު އިޢުލާން ކުރައްވަމުން ގެންދެވިއެވެ. އެމީހަކަށް ޒުބައިރުގެފާނު ދަރާވަޑައިގެންފައިވާ މީހަކު ވާނަމަ، އެމީހަކު ތިމަންނާއާ ބައްދަލުކޮށް ދަރަނި ޚަލާޞް ކުރުންވާށެވެ. ފަހެ ހަތަރު އަހަރު ފާއިތުވެ ދިއުމުން އެބޭކަލުންގެ މެދުގައި މުދާ ބައްސަވާ ދެއްވިއެވެ. އެބޭކަލުންނަށް ޒުބޭރުގެފާނު މުދަލުގެ ތިންބައިކުޅަ އެއްބައި ދެއްވިއެވެ. ޒުބޭރުގެފާނުގެ ހަތަރު އަނބިކަނބަލުން ތިއްބެވިއެވެ. އެއިން ކޮންމެ ބޭކަނބަލަކަށް 12 ލައްކަ ލިބިވަޑައިގަތެވެ. އެކަލޭގެފާނުގެ މުޅި މުދަލުގެ އަގަކީ 5 ކުރޯޑު 2 ލައްކައެވެ.